ఐడెంటిటీ పరంగా అన్నప్పుడే నాకు యశ్వంత్ నాగ్ గారి పాట ఇది ఆ పాట ఒకసారి పాడగలరా మీరు? చౌరస్తా బ్యాండ్ వాళ్ళది. యా సార్. ఆయన ఈ మధ్య మొన్న మ్యూజిక్ డైరెక్షన్ చేస్తున్నారు సార్. హీ స్టార్టెడ్ డూయింగ్ సంథింగ్. మొన్న ఒక సినిమా చేశారు, ఎంత బాగుందో సార్. ఇతను అసలు ఐ థింక్ ఎలా రాస్తారు సార్, శ్రీశ్రీ గారు ఎలా రాశారు సార్ అవన్నీ. సంకరజాతి అంటే అడవి జాతి, అడవి జాతి అంటే అడవికి చెందినవాడిని నేను, నేచర్కి చెందినవాడిని నేను అన్నట్టు ప్రాణం సార్ ఈ లిరిక్స్. అండ్ యశ్వంత్ నాగ్, నేను మిమ్మల్ని ఎప్పుడు కలవలేదు మిమ్మల్ని నేను. ఐ లవ్ యూ సో మచ్ ఫర్ దిస్. నేను కూడా యశ్వంత్, ఐ బౌ డౌన్ టు యువర్ ఫీట్ అండ్ థ్యాంక్స్ ఫర్ దిస్ సాంగ్. అయ్యదేమో ఉత్తర దేశం, అమ్మదేమో దక్షిణ దేశం, కటిక నలుపు అయ్యది అయితే పటిక తెలుపు అమ్మదంట, నలుపు తెలుపు కూడెనంట, ఎర్ర తోలు కొడుకునంట, సూర్యుడు నెత్తి మీద భూమధ్య రేఖ మీద పుట్టినాను చూడురంట, ఎర్ర తోలు కొడుకునంట, సంకర జాతి నాది, కంచెలేని దేశం నాది. కంచెలు లేవు నాకు, నీకు నాకు కంచెలు లేవు. భాషలెన్నో పుట్టినాయి, రీతుల్ని మార్చినాయి. కొట్టుకు చస్తున్నారు ఆ భాష ఈ భాష. ఇక్కడ ఉంటే నువ్వు ఇదే మాట్లాడాలి, అక్కడ ఉంటే అదే మాట్లాడాలి, నువ్వెందుకు ఇక్కడికి వచ్చినావు, నువ్వు పో ఇక్కడి నుంచి. భాషలెన్నో పుట్టినాయి, రీతుల్ని మార్చినాయి, జాతులెన్నో పుట్టినాయి, బంధాల్ని తెంచినాయి. ఈ నెక్స్ట్ది నాకు పిచ్చి ఇష్టం సార్. దేవుళ్ళే పుట్టినారు, దూరాల్ని పెంచినారు, నాయకులే పుట్టినారు, గోడల్ని గట్టినారు. నా భాష సంకరం, నా భూమి సంకరం, నా కులము సంకరం, నా మతమే సంకరం. ఎర్రిన గొర్రెవో బుర్రలేని గొర్రె, ఏదేది నీ దేశం, ఏదేది నీ జాతి, సంకర జాతి నాది, కంచెలేని దేశం నాది, సంకర జాతి నాది, కంచెలేని దేశం నాది.